హాయ్ వెల్కమ్ టు రియల్ ఎస్టేట్ టీవీ. డిటిసిపి అప్రూవ్డ్ ప్లాట్స్ మీద ఇన్వెస్ట్ చేయాలి అనుకుంటున్నారా? అయితే మీకోసమే ఈ వెంచర్ సిద్ధంగా ఉంది. మరొకసారి ఆ డీటెయిల్స్ ని చెక్ చేద్దామా? లెట్స్ గో. మీరు ఫ్యూచర్ సిటీ ఏరియాలో ప్లాట్ కొనాలనుకుంటున్నారా? బెస్ట్ లొకేషన్లో అతి తక్కువ బడ్జెట్లో మీకు విల్లా ప్లాట్స్ అందిస్తున్నారు ధాత్రిశ్రీ టౌన్షిప్స్ వారు. ప్రతిష్టాత్మక ఫ్యూచర్ సిటీకి 5 నిమిషాల ప్రయాణ దూరంలో నేచర్ సిటీ అనే పేరుతో 9 ఎకరాల విస్తీర్ణంలో డిటిసిపి మరియు రెరా అప్రూవ్డ్ వెంచర్ని తీసుకొచ్చారు. ఇందులో 109 ఓపెన్ ప్లాట్స్ ఉన్నాయి. ప్లాట్ సైజెస్ 150 గజాల నుంచి 922 గజాల వరకు అందుబాటులో ఉన్నాయి. హైదరాబాద్ రియల్ ఎస్టేట్లో ఫ్యూచర్ సిటీ ఇప్పుడు ట్రెండింగ్లో ఉన్న విషయం తెలిసిందే. మరి ఇక్కడ ప్లాట్ కొనాలనుకునేవారు తప్పకుండా నేచర్ సిటీ చూసి డెసిషన్ తీసుకోవాలని కంపెనీ వారు కోరుతున్నారు. ఈ వెంచర్కి సంబంధించిన ప్రాజెక్ట్ ఫీచర్స్ చూద్దాం. గ్రాండ్ ఎంట్రన్స్ ఆర్చ్, 100% వాస్తు, 24/7 సెక్యూరిటీ, ఓవర్ హెడ్ వాటర్ ట్యాంక్, 33 feet 40 feet ఇంటర్నల్ బ్లాక్ టాప్ రోడ్స్, వెంచర్ చుట్టూ కాంపౌండ్ వాల్, ప్రతి ప్లాట్కు వాటర్ కనెక్షన్, ఫుట్ పాత్ టైల్స్ విత్ కర్బింగ్ స్టోన్స్, అండర్ గ్రౌండ్ డ్రైనేజ్ సిస్టమ్, అండర్ గ్రౌండ్ ఎలక్ట్రిసిటీ లైన్స్, 2-way ఎలక్ట్రికల్ లైట్ పోల్స్, చిల్డ్రన్స్ ప్లే ఏరియా, పార్క్స్ అండ్ అవెన్యూ ప్లాంటేషన్, easy access to transport facilities, pollution free environment, location proximity. కేవలం 1 నిమిషం ప్రయాణ దూరంలో శ్రీశైలం హైవే అండ్ కడ్తాల్ టౌన్, 3 నిమిషాల దూరంలో కడ్తాల్లోని మహేశ్వర మహాధ్యాన పిరమిడ్, 3 నిమిషాల ప్రయాణ దూరంలో కడ్తాల్ మైసిగండి దేవస్థానం, 5 నిమిషాల వ్యవధిలో భారత్ ఫ్యూచర్ సిటీకి రీచ్ అయిపోతాం. 5 నిమిషాల దూరంలో యంగ్ ఇండియా స్కిల్ డెవలప్మెంట్ యూనివర్సిటీ, 5 నిమిషాల్లో AI సిటీ, 5 నిమిషాల్లో ఫ్యూచర్ సిటీ డెవలప్మెంట్ అథారిటీ, Fcda ఆఫీస్, 25 నిమిషాల దూరంలో ఔటర్ రింగ్ రోడ్ తుక్కుగూడ ఎగ్జిట్ నెంబర్ 14, 30 నిమిషాల ప్రయాణ దూరంలో రాజీవ్ గాంధీ ఇంటర్నేషనల్ ఎయిర్పోర్ట్, 30 నిమిషాల ప్రయాణ దూరంలో ఆదిభట్ల TCS, 30 నిమిషాల దూరంలో వండర్లా అమ్యూజ్మెంట్ పార్క్, 30 నిమిషాల దూరంలో ఫాక్స్కాన్ కంపెనీ అండ్ కేన్స్ సెమీ కండక్టర్స్ కంపెనీ, 60 నిమిషాల దూరంలో గచ్చిబౌలి ఫైనాన్షియల్ డిస్ట్రిక్ట్ చేరుకుంటాం. మరి ఇంతటి ప్రతిష్టాత్మకమైన లొకేషన్లో ఉన్న వెంచర్లో మీరు ఒక ప్లాట్ కొనాలని అనుకుంటున్నారు కదా? ప్రస్తుతం ఈ వెంచర్లో గజం ధర కేవలం 15,500 మాత్రమే. మరి ఇంకెందుకు ఆలస్యం? తక్షణమే స్క్రీన్ మీద ఉన్న నంబర్కి కాంటాక్ట్ చేయండి. ఫ్రీ సైట్ విజిటింగ్ చేసి నేడే మీ డ్రీమ్ ప్లాట్ బుక్ చేసుకోండి. ధాత్రిశ్రీ టౌన్షిప్స్, ఫోన్ 8522871712. హాయ్ ఎవ్రీవన్, నా పేరు రచిత రాయప్రోలు. నేను మీ సింగర్, ప్లేబ్యాక్ సింగర్. రియల్ ఎస్టేట్ అప్డేట్స్ కోసం రియల్ ఎస్టేట్ టీవీని ఫాలో అవ్వండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.